আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরে থাকি এই মুহূর্তে আপনারা আমরার লগে আছইন, সম্মানী ভাই ও বইন অকল। আমরা আছি ঐতিহ্যবাহী দুটি পাতার একটি কুঁড়ি হযরত শাহজালাল শাহপরান রহমতুল্লাহ আলাই পুণ্যভূমি সিলেট দক্ষিণ সুরমা উপজেলার পাহাড় লাইন রোড, রাখালগঞ্জ বাজার, ঐতিহ্যবাহী রাখালগঞ্জ হাট বাজার। শেষ মুহূর্তর হাট বাজার এবং শেষ মুহূর্তর কেনাকাটা আপনারারে অবশ্যই দেখাইমু, লগে থাকউক্কা আপনারা। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা অনেক অনেক ভালা আছইন। ছোট ভাই অকল আছইন। সম্মানিত প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন, আলহামদুলিল্লাহ। আশা করি আপনারা অনেক অনেক ভালা আছইন। আলহামদুলিল্লাহ, আপনারার দোয়ায় আমিও ভালা আছি। আর সম্মানিত প্রিয় ভিউয়ার্স, আসলে আজকে অইলো গিয়া বিশেষ করি আমরার বাংলাদেশর বহির্বিশ্বে, এই বাংলাদেশর যারা আমরার ভাই বইন, অনেক আত্মীয় স্বজন, রেমিটেন্স যোদ্ধা যারা আছইন, সবও কিন্তু আজকে পবিত্র ঈদুল আজহা উদযাপন কররা। ইনশাআল্লাহ আগামীকালকে আমরা ঈদুল আজহা উদযাপন করমু। আর তারই লগে আমরা এই মুহূর্তে যারা আমরার প্রবাসী রেমিটেন্স যোদ্ধা যারা ভাই বইন অকল আছইন, আমরারে একটু কমেন্ট করি জানাইবা আমার মাতুনরা নি সাউন্ড ঠিক আছে। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যারা এই মুহূর্তে আমরার লগে আছইন, বিশেষ করি আমার প্রাণপ্রিয় রেমিটেন্স যোদ্ধা ভাই বইন অকল, শেষ মুহূর্তর কেনাকাটা এবং বিশেষ করি বাজারর সার্বিক পরিস্থিতি আপনারারে দেখাইমু। আর আপনারারে সিলেট to London channel পরিবারর পক্ষ থাকি আমি লগে আছি মোহাম্মদ জাকির আহমদ। আপনারারে অসংখ্য ধন্যবাদ জানাই এবং পবিত্র ঈদুল আজহার শুভেচ্ছা, ঈদ মুবারক, ঈদ মুবারক। সম্মানী ভাই ও বইন অকল, আপনারা লগে থাকউক্কা, আপনারা আমারে কমেন্ট করি জানাইবা, আর আমি একটু সামনে যাইরাম, আশা করি আপনারার ভালা লাগবো। সম্মানী ভাই ও বইন অকল, দেখতা পাররা আপনারা, আমি আবারও কইরাম আপনারে, আমরা আছি ঐতিহ্যবাহী রাখালগঞ্জ বাজার। আমরা জানইন আপনারা, রাখালগঞ্জ বাজার অইলো একটা ঐতিহ্যবাহী বাজার, বিশেষ করি দক্ষিণ সুরমা উপজেলার মাঝে গরুর বাজার নামে পরিচিত। এবং এই বাজারটা অইলো গিয়া আপনারারে কই, এই বাজারটা আপনারা আরো হুনিয়া খুশি অইবা। বিশেষ করি এই বাজারটার নাম অইলো গিয়া, বেশিরভাগ নাম ডাক অইলো গিয়া এই বাজারটা যে শিম যেটা আমরা উরি যেটা কই, উরির লাগি এই বাজারটা প্রসিদ্ধ। ও ভাই, এই গরুটার দাম কত? গরুর দাম কত ভাই? 1 লাখ 20 নি? সম্মানী ভাই বইন অকল, ওই একটা গরু দেখতা পাররা, খুব সুন্দর লাল একটা গরু। বিশেষ করি শেষ মুহূর্তর যে কুরবানির বাজার জমিয়া উঠছে, ও বাজারর আজকের যে গরু দেখতা পাররা, এই গরুটার দাম চাইরা 1 লাখ 20 হাজার টেকা, দাম দর করিয়া নিতা পারবা। আপনারা আমরার লগে থাকউক্কা, এই মুহূর্তে আমরার আলহামদুলিল্লাহ প্রচুর পরিমাণে ভাই বইন অকল আমরার লগে আছইন। আপনারা আমরার লগে থাকউক্কা, দেখতা পাররা খুব বেশি যানজট এবং খুব বেশি মানুষর যে চাপ এবং ভিড় আপনারা দেখতা পাররা, যেহেতু আগামীকালকে পবিত্র ঈদুল আজহা আমরার বাংলাদেশো এবং আমরা এই মুহূর্তে আলহামদুলিল্লাহ আমরা যথেষ্ট ভাই বইন অকল যারা বিদেশর মাটিত আছইন, আপনারার ঈদ, বিশেষ করি আপনারার ঈদ আজকে ঈদুল আজহা উদযাপন কররা অনেক ভাইয়াইন্তে, আলহামদুলিল্লাহ আমরার অনেক ভাইয়াইন্তে দেশে বিদেশ থাকি যোগাযোগ করছইন, ফোন দিছইন। ভাই অকল, আপনারার গেছে সবর গেছে কৃতজ্ঞতা জানাইরাম। ইনশাআল্লাহ লগে থাকউক্কা, আমরা বাজারর ভিতরে এখনো হামাইছি না, আপনারা ঠিক সামনে যাইরাম, একটু বাজারর ভিতরে যাইরাম। সম্মানী ভাই বইন অকল, দেখতা পাররা খুব সুন্দর একটা গরু এবং বিশেষ করি রাখালগঞ্জ বাজার, যারা এই অঞ্চলর প্রবাসী যারা আছইন, বিশেষ করি এই অত্র অঞ্চলর যারা প্রবাসী রেমিটেন্স যোদ্ধা যারা ভাই বইন অকল আছইন, যারা দক্ষিণ সুরমা রাখালগঞ্জ এলাকার বা বিশেষ করি দাদপুর বা এই টোটাল অঞ্চলর যারা আমরার প্রবাসী ভাই বন্ধু অকল আছইন, যারা ভাই বইন অকল আছইন, যারা লন্ডন, আমেরিকার সহ মধ্যপ্রাচ্যর অনেক দেশো আছইন, সম্মানী ভাই বইন অকল, অউ দেখউক্কা, আপনারা দেখতা পাররা খুব সুন্দর দুইটা গরু। চাচা, এই গরুর দাম কত চাইরা? ইটা কত আর ইটা কত? একটা 90 আর একটা 120, মানে 1 লাখ 20। সম্মানী ভাই বইন অকল, ওই দেখউক্কা কালা একটা গরু খুব সুন্দর। চাচায় 90 হাজার টেকা দাম চাইরা, আর একটা চাইরা 1 লাখ 20 হাজার টেকা। এগু নেপালি নি চাচা? নেপালি গরু। তো সম্মানী ভাই বইন অকল, আপনারার ভালা লাগে নি? আর আজকে তো আপনারার খুশির দিন, বিশেষ করি আমরার প্রবাসী ভাই অকল যারা আছইন, তারার খুশির দিন। বিশেষ করি আজকে পবিত্র ঈদুল আজহা আপনারা উদযাপন কররা, অনেকে ঈদর নামাজ পড়িলিছইন। আর কিতা অবস্থা আপনারার, আজকের দিনটা কিলা লাগের? আমরা জানি যে হয়তো প্রবাসী এমন অনেক রেমিটেন্স যোদ্ধা ভাই বইন অকল আছইন যারা আজকের দিনটা খুব বেশি, বিশেষ করি খারাপ লাগবো যারা বিদেশর মাটিত থাকইন। চাচা, এগুতা কিতা বা চাচা? বুঝলাম না। আচ্ছা, চাচা, অনো যাউক্কা, সামনে একটু তা। ও চাচা, ও ভাই, কোন আউক্কা? আমরার চাচার কিতা দুখ আমরা হুনি চাইন। ওগু ধরউক্কা, ধরিয়া মাতউক্কা। 18 মাস অই গেছে। 18 মাস কিতা অইছে চাচা? ও গরুর বয়স অইছে। বয়স অই গেছে, একটু ধরউক্কা। জি অয়। এখন কিতা অইছে চাচা? এখন চাচা গরুটা তো আমরারে এবারে মারি দিছে। বউত টেকা খরচ, ও দেউক্কা গরু। ও দেউক্কা গরু। আমার সমস্যা তো এখন দাম উঠের না, দাম নামি গেছে। ও দাম এখন আগে অইছিল 90,000, এখন ও 60,000। 90,000। এখন 70,000, 75,000, 60,000 ওলা দাম। এখন আমরা জান বাচাইতাম কিলা? আমরা কিলা জান বাচাইতাম? আমার বাড়ি আব্দুল লক্ষ্মীবাসাত। লক্ষ্মীবাসাত, 4 নম্বর লক্ষ্মীবাসা ইউনিয়ন। লক্ষ্মীবাসাত, লক্ষ্মীবাসাত। ও লক্ষ্মীবাসাত। আব্দুল লক্ষ্মীবাসা বুঝছি না জিনিসটা। লক্ষ্মীবাসা বুঝছি না নি? না, আব্দুল লক্ষ্মীবাসা, এর অর্থ কিতা? ও 4 নম্বর লক্ষ্মীবাসা ইউনিয়ন। ও আচ্ছা, আচ্ছা। গোলাপগঞ্জ থানা। আচ্ছা, আচ্ছা। এখন আপনারা ওটু হুকা টেকাটা। কিন্তু ও টেকাটার দাম অইতো নি। পয়লা 90,000 দাম অইলো, এখন দাম কররা 60,000, 65,000, 70,000 ওলা। এখন কিতা করা যায়? এখন আমরা ইটা কিতা খাইতাম কিলা? কত বিপদো আছি রে বা গরুটা লইয়া। আচ্ছা, আচ্ছা, চাচা, ধন্যবাদ চাচারে। আমরা বাজারে একটু ঘুরাই। চাচা আসলে দুখ কইরা যে, জি চাচা, আমরা দোয়া করি আপনার গরুটা বিকুক। আপনি একটু ফলো করুন না। জি, জি, খুব সুন্দর লাল, কালা, সাদা, হকল জাত রং আছে তানোর। জি, জি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, দেশে বিদেশ থাকি, বিশেষ করি আমরার এই অত্র অঞ্চলর যারা ভাই বইন আমরার লগে আছইন, আর আপনারা সবে আলহামদুলিল্লাহ দেখতা পাররা। ঐতিহ্যবাহী রাখালগঞ্জ হাট বাজার আপনারারে দেখাইরাম সরাসরি সিলেট টু লন্ডন চ্যানেলর মাঝে, আপনারা দেখতা পাররা। আপনারা আমারে কমেন্ট করি ভাই অকলে জানাইবা কিতা অবস্থা, আপনারা সার্বিক পরিস্থিতি আমরারে একটু জানাউক্কা, কিতা অবস্থা, কিতা সমস্যা। হয়তো আসিলর যারা ভাইয়াইন অকল আছইন, তারাও এই মুহূর্তে এখানো ব্যস্ত। বিশেষ করি আসিলর যারা ভাই অকল আছইন, যারা দায়িত্বে আছইন, বাজার কমিটির যারা দায়িত্বে আছইন, ইনশাআল্লাহ অনেক ভাইয়াইন বিজি। আর গরুর বাজার আপনারা দেখতা পাররা, প্রচুর সুন্দর একটা বাজার রাখালগঞ্জর ঐতিহ্যবাহী। রাখালগঞ্জ একটা ঐতিহ্য আছিল যে আগে প্রচুর পরিমাণে গরু বা এই বাজারটা অতি মানে প্রাচীনতম একটা বাজার। খুব সুন্দর এই হাট বাজারটা, এবং বিশেষ করি এই বাজারটা উরির লাগি খুব বেশি প্রসিদ্ধ। এই বাজারর মাঝে খুব বেশি উরি পাওয়া যায়, বিশেষ করি উরির সিজনো এই বাজারটা অইলো উরির লাগি খুব বেশি প্রসিদ্ধ। আমরা একটু সামনে যাইমু, আপনারা আমরার লগে থাকউক্কা ভাই অকল, অনেক ভাইয়াইন আমরার লগে আছইন আলহামদুলিল্লাহ। আর ঈদ মুবারক আবারও জানাইরাম আমরার ফারুক উদ্দিন ভাই, আসসালামু আলাইকুম। মায়ার আমরার একজন ভাই, আমার দুলাভাই সম্পর্কে। ভাই ভালা আছইন নি? কিতা খবর? ঈদ মুবারক। লন্ডন থাকি ভাইয়ে দেখরা। কিতা অবস্থা ভাই, ভালা আছইন নি আপনে? আপনার শারীরিক অবস্থা ঠিক আছে নি ভাই? আফা ভালা আছইন নি? সব ভালা আছইন নি? আপনারা কিতা কররা ভাই? ঈদর নমাজ পড়িলিছইন নি? আমরারে একটু তো জানাইবা কমেন্ট করিয়া। আর অনেক ভাইয়াইন্তে দেখরা, মিডল ইস্টর অনেক ভাইয়াইন্তে দেখরা, আর অনেক ভাইয়ে ঈদর শুভেচ্ছা দিরা, বিশেষ করি ঈদ মুবারক জানাইরা। আমরা সব ভাইয়াইন্তরে ঈদ মুবারক জানাইরাম ভাই। কিলা লাগের ভাই অকল? আর যারা এই মুহূর্তে বিশেষ করি এই জনপদর মানুষ যারা রাখালগঞ্জ, দক্ষিণ সুরমা, এবং আপনারা জানেন যে খুব এই বাজারটা অইলো কি দক্ষিণ সুরমা উপজেলা এবং গোলাপগঞ্জ উপজেলার আংশিক অংশে পড়ছে এবং খুব বেশি বাজারটা প্রসিদ্ধ। তো আমরা যাইরাম একটু সামনে দিয়া, আপনারা দেখানির চেষ্টা কররাম। রাখালগঞ্জ, ঐতিহ্যবাহী রাখালগঞ্জ হাট বাজার। ভালা আছইন? রাখালগঞ্জর হাট বাজার আপনারা দেখতা পাররা, প্রচুর পরিমাণে এখানো প্রচুর পরিমাণে ক্রেতা বিক্রেতা, দর্শনার্থী এবং কুরবানিদাতা বিক্রেতা সব কিন্তু এখানো আছইন। এটা অইলো একটা সেন্টার, সেন্টারর সামনে কিন্তু ঈদর বাজারর যে জাগা, জাগা থাকি আরো তিন ডাবল এই জাগাটা একটু প্রসিদ্ধ। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাল্লাহ আপনারা দেখাইরাম। খুব বেশি দেখতা পাররা, খুব বেশি গরু ছাগলর হাট বাজার। আপনারা আমরার লগে থাকউক্কা। জি ভাই। সম্মানী ভাই ও বইন অকল, আপনারার গেছে ভালা লাগের নি আজকের এই বাজারটা, বিশেষ করি রাখালগঞ্জ হাট বাজার আপনারার গেছে কিলা লাগের? আর আপনারা অনেকে জানিয়া খুশি অইবা। আলহামদুলিল্লাহ ভাই, জি ভাই, আমরা ফারুক উদ্দিন ভাই জানাইছইন নামাজ পড়িলিছইন। আলহামদুলিল্লাহ ভাই, আল্লায় আপনারারে নেক হায়াত দান করউক্কা। আর জি অয়, আফারে আমার সালাম দিবা আর দোয়া করবা আপনারা সবে। আর কিতা কররা ওরা? আলহামদুলিল্লাহ, আমরা একটু সামনে যাইরাম। ভাই অকল আমরার লগে থাকউক্কা। আমরার আসলে অনেক ভাইয়াইন আছইন, বিশেষ করি বিদেশর মাটিত আছইন, যারা সবসময় আমরারে সাপোর্ট দেইন আর উৎসাহ দেইন, উৎসাহ দেইন, বিশেষ করি সাপোর্ট দেইন, অনেক সাপোর্ট দেইন। আলহামদুলিল্লাহ, আমরা একটু সামনে যাইরাম, লগে থাকউক্কা। আলহামদুলিল্লাহ, আমরার অনেক ভাইয়াইন্তে এই মুহূর্তে আপনারা দেখরা। ঈদ মুবারক মালয়েশিয়া থাকি, ধন্যবাদ ভাই। আলহামদুলিল্লাহ, বদরুল ইসলাম ভাই, সম্ভবত ভাই মালয়েশিয়া থাকি দেখরা। আলহামদুলিল্লাহ ভাই, অত ভাইর বাড়ি ওখানো, জানরাম না ভাইর অবস্থা। আর একটু আমরারে জানাইবা ভাই অকলে কিলা লাগের আপনারার বাজার, বিশেষ করি হয়তো অনেকর আমরার ভিউয়ার্স যারা আছইন, অনেকর হয়তো এই জাগাটা পরিচিত এবং এই জাগাটা, জি ভাই। ও ভাই, কিতা সমস্যা কউক্কা চাইন? আসসালামু আলাইকুম। ভাই, বাজারর অবস্থা কিতা? আমরা একটু বাজারর অবস্থা ভাই ভালা আছে, কিন্তু সমস্যা অইলো, দুঃখর বিষয় অইলো, কানে কানে কইয়া কইয়া বাড়িত লইয়া যায়গি, আর চিতর টেকা দেয় না, অউ অইলো মূল দুঃখ। কানে কানে কিতা কয় ভাই, বুঝছি না। কয় বাড়িত লইয়া যাইওগি, অনো এক ব্যবস্থা অইলো না, আর চিতর টেকা আমরা বঞ্চিত অই যাই। চিতর টেকা থাকি আপনারা যারা মহলদার আছইন, যারা ইজারাদার, তারা বঞ্চিত না করলে ওটার প্রতি একটু খেয়াল রাখবা সবে। আর আপনারা লাইভ চালাইয়া যাউক্কা, দোয়া রইলো ভাই, আমার সিলেট টু লন্ডনর অনলাইন টিভি থাকি। অউ আশা বক্তব্য, আমার বক্তব্য খান শেষ করলাম। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা দেখতা পাররা আমরার একজন ভাই, বিশেষ করি তাইন অখান কইরা যে কানে কানে মাতিয়া যাইনগি বা ইকানো ইয়ে দেইন না, বিশেষ করি যে আসিলর টেকা অনেকে না দিয়াও কিন্তু বাড়িত লইয়া যাইরাগি বলি আমরা একটা অভিযোগ পাইলাম। তো এই ধরনর কিছু, রাহিমা রাহি, আমরার একজন বইনে দেখরাম কমেন্ট করছইন, "আসসালামু আলাইকুম বইন, ঈদ মুবারক, ভালা আছইন নি, কিতা অবস্থা?" রেজাউল করিম, কুনু ভাই থাকলে আমরার আফজল ভাইরে কইবা আমারে ফোন দিতা না, আমি লাইভো আছি। আমরার কুনু ভাইয়ে এতদিন জিও করইন, তে ভাইয়ে মানে, বিশেষ করি জিও কররা। আলহামদুলিল্লাহ, প্রচুর পরিমাণে ইকানো ক্রেতা বিক্রেতা এবং কুরবানি দাতা সব আছইন ইকানো। ঐতিহ্যবাহী রাখালগঞ্জ হাট বাজার। তো আপনারারে আসলে একটু বাজারর গরু এবং সার্বিক পরিস্থিতি আর একটু সুন্দর করি তুলার লাগি আমি একটু সামনে যাইরাম। আর আপনার কিলা লাগের একটু তো আমরারে জানাইবা। আর আমি কিছু কমেন্ট পড়মু এবং বিশেষ করি কিছু কমেন্ট পড়মু। আর অনেক ভাইয়াইন্তে আলহামদুলিল্লাহ, প্রচুর পরিমাণে গরু দেখতা পাররা। এই মুহূর্তে আলহামদুলিল্লাহ অনেক ভাই আমরার লগে আছইন। মুহিবুর রহমান মুহিব ভাই, রাস্তা থেকে গরু, ভাই কিতা লেখছইন, রাস্তা থেকে গরু সরানো অথবা কোনো দুর্ঘটনা শিকার হতে পারে। বা এখানো যথেষ্ট পরিমাণে ভলেন্টিয়ার আছইন, আইন শৃঙ্খলা বাহিনীর সদস্যরাও আছইন। আলহামদুলিল্লাহ, এখানো তেমন কোনো অপ্রীতিকর ঘটনা এখন পর্যন্ত ঘটছে না। আর আপনারেও ধন্যবাদ ভাই, খুব সুন্দর আপনে বুঝাইয়া কওয়ার লাগিয়া। আর সম্মানী ভাই বইন অকল, আপনারা দেখতা পাররা খুব সুন্দর সুন্দর গরু। এই মুহূর্তে আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা, আমরার অনেক ভাইয়াইন বিদেশ আছইন। আব্দুল হামিদ ভাই, আসসালামু আলাইকুম, ঈদ মুবারক। আব্দুল হামিদ ভাই, আপনার বাড়ির কান্দাত আমরা আজকে আছি। কিতা অবস্থা ভাই? মাত হুনরা নি, ঠিক আছে নি? আমরার মাত কথা হুনরা নি ভাই, কিলা লাগের? আর কিতা অবস্থা আপনার, আমরারে একটু তা জানাইবা। সাউথ আফ্রিকা থাকি আমরার আহমেদ রেজা ভাইয়ে দেখরা, ধন্যবাদ ভাইরে, অসংখ্য ধন্যবাদ ভাই। সাউথ আফ্রিকা থাকি দেখরা যে আপনে, খুব ভালা লাগলো আপনার, ভাইয়ে মূল্যবান মতামত জানাইরা আমরারে। আরও ভাইয়াইন্তে আমরারে তে জানাউক্কা চাইন ভাই, আপনারা কই থাকি দেখরা, আপনারারে ঈদর বাজার, বিশেষ করি শেষ মুহূর্তর যে গরুর বাজার, রাখালগঞ্জ বাজার থাকি আপনারার লগে আছি আমি জাকির আহমদ। ইনশাআল্লাহ লগে থাকউক্কা, কিলা লাগের, ক্লিন দেখরা নি আপনারা? রাখালগঞ্জ হাট বাজার যেহেতু অনেক প্রচুর পরিমাণে এখানো দর্শনার্থী, কুরবানি দাতা, বিভিন্ন ইয়ে থাকি, ইন্ডিয়া থাকি দেখরাম না কিতা ভাইয়ে কইরা। আব্দুল খালেক ভাই, ইন্ডিয়া থাকি গরু না গেলে কি অইবো? বাংলাদেশো প্রচুর গরু আছে। জি অয় ভাই, বাংলাদেশো তো প্রচুর গরু ফার্ম আছে, ইলা অইতো পারে স্বাভাবিক। মোহাম্মদ আবু হুসাইন ভাই, ঈদ মুবারক ফ্রম কেপটি ভাই, সম্ভবত লন্ডন থাকি দেখরা। ধন্যবাদ ভাইরে। ভাই, গরুর দাম মোটামুটি, আমরা একটু গরুর বাজারর ভিতরে যাইমু, সার্বিক পরিস্থিতি রাখালগঞ্জ বাজারর ঠিক পয়েন্ট থাকি আপনারারে দেখাইরাম। লগে থাকউক্কা আপনারা, মেইন রোড দেখতা পাররা, ইটা অইলো পাহাড় লাইন রোড। আর খুব সুন্দর এরিয়া আপনারার ই সাইডর পাহাড় লাইন, যেহেতু পাহাড়র এরিয়া আছে, এর লাগি খুব সুন্দর লাগের। রাহিমা রাহি আফায় আবারও কমেন্ট করছইন, আফারে ধন্যবাদ জানাইরাম। জুয়েল আহমদ ভাই, ভাই ভালা আছইন নি? আর ভাইয়াইন্তে কমেন্ট করছইন, বিশেষ করি জামিল আহমদ ভাই, ভাই লন্ডন থাকিয়া, ধন্যবাদ ভাইরে, লন্ডন থাকি ভাইয়ে দেখরা। আরও ভাইয়াইন্তে কিছু কমেন্ট করউক্কা, কিলা লাগের আপনারার আজকে, দেশো না বিদেশ আছইন ভাই? জি অয় ভাই, গরুর দাম জানাইরাম ভাই, ইনশাআল্লাহ ভাই, জানাইরাম ভাই। আরো জন ভাই, জুবেল আহমদ ভাই, লন্ডন থাকি দেখরা, ধন্যবাদ ভাইরে, জুবেল ভাইরে, কষ্ট করিয়া লন্ডনর মাটি থাকি দেখার লাগি। আর আপনারা যারা দেখরা, যদিন ভালা লাগে ভাই, কমেন্ট করি আমরারে জানাউক্কা, এবং আপনারা যদিন কষ্ট করি একটা শেয়ার করইন, তে আমরার হয়তো আরো ভাইয়াইন্তে দেখবা। আপনারা শেয়ার করবা নি ভাই অকল, আমরারে একটু জানাইবা। দেখতা পাররা খুব সুন্দর গাছ, রাখালগঞ্জ বাজারর যে সুন্দর একটা ভিউ, বিশেষ করি বিকালকুর ওয়েদার, আর প্রচুর পরিমাণে ইকানো, বিশেষ করি ঈদরে কেন্দ্র করিয়া সব দল অইছইন ইকানো, আশা করি। আর ই অত্র এলাকাটা আসলে প্রবাসী অধ্যুষিত একটা এলাকা, এবং প্রবাসী অকল বেশিরভাগ ইকানো বিশেষ করি ই অত্র অঞ্চলর মাঝে বেশিরভাগ মানুষ প্রবাস থাকইন, বিশেষ করি লন্ডন, আমেরিকা সহ ইউরোপর অনেক দেশো থাকইন। বা thank you Zakir ভাই, রেজাউল করিম ভাইয়ে, ভাই সম্ভবত বাইরা থাকি দেখরা, thank you ভাইরে, কষ্ট করি ভাই লাইভ দেখার লাগিয়া। আরো ভাইয়াইন্তে কিছু কমেন্ট করউক্কা চাইন, আপনারার কিলা লাগের এবং আপনারার ভালা লাগের নি ভাই অকল, বা আপনারা হয়তো অনেকে বিদেশর মাটিত আছইন রে ভাই, হয়তো কষ্ট পাইরা মনে মানে, ওই দেশো থাকলে ওলা ঘুরাইলাম মনে। আর দেশো হয়তো অনেক ভাইয়াইন্তে বিভিন্ন সমস্যার কারণে হয়তো ভাইয়াইন আইতা পারছইন না। আমরা একটু সামনে যাইরাম, লগে থাকউক্কা আপনারা। বিদেশর মাটিত যারা ভাইয়াইন আছইন, আপনারা আমরারে একটুতা জানাউক্কা যে ভাই আমি বিদেশ থাকি দেখরাম, এবং আপনারা আরোটা শেয়ার মারিয়া দেউক্কা, যাতে দেশো আপনারা যারা আছইন অনেক ভাইয়ে দেখবা। যদি 2000 পয়েন্ট থাকি একজন ভাইয়ে দেখরা, আর একজন ভাইয়ে, ধন্যবাদ জাকির ভাই, সিলেট টু লন্ডন, ধন্যবাদ ভাইরে। আর ভাইয়াইন্তে কমেন্ট কররা, আলহামদুলিল্লাহ। আমি কমেন্ট পড়মু আর আপনারারে গরুর বাজার দেখাইরাম ভাই, সার্বিক পরিস্থিতি আপনারা আমরার লগে থাকউক্কা, সার্বিক পরিস্থিতি আপনারারে তুলিয়া ধররাম। ঐতিহ্যবাহী রাখালগঞ্জ হাট বাজার আমরা আছি এই মুহূর্তে। রাখালগঞ্জর হাট বাজারে এই মুহূর্তে আমরা অবস্থান কররাম। কিলা লাগের, আমরা একটু গরুর বাজারর ভিতরে যাইরাম, একটু আপনারা লগে থাকউক্কা। দেখতা পাররা এখানো সব সাইজর গরু আছে, ছোট বড় সাইজর প্রচুর পরিমাণে গরু আছে। ভাই অকল দেশ থাকি দেখরা না বাইরা থাকি দেখরা, আমরারে একটু কমেন্ট করি জানাইবা। আর আপনারার ঈদর নমাজ পড়িলছইন নি ভাইয়াইন্তে, আমরারে একটু জানাইবা। আর কিলা কাটের আজকের একটা দিন, আপনারার কাজ কাম বন্ধ নি ভাই? মিডল ইস্টর অনেক ভাইয়াইন্তে দেখরা, লন্ডন থাকি দেখরা, ইউরোপ থাকি দেখরা, আমেরিকা থাকি দেখরা, সব দেশ থাকি আলহামদুলিল্লাহ। বিশ্বর আমরার যারা বাংলাদেশি ভাই বইন অকল আছইন, সব দেশ থাকি দেখরা, আমি দেখরাম। জি ভাই, গরু দেখাইরাম ইনশাআল্লাহ। ও ভাই, গরুর দাম কত রে ভাই? 50 চাইরা নি? ও ভাই, কিতা অবস্থা, দাম ধরর নি ভাই গরুর? কিলা দাম অর ভাই? 40, 42। 40 ওলা দাম অর নি? জি। গরুর বাজার টান নি না ভাই হস্তা গরু? লামাইল। বড় হস্তা। হস্তা আছে। জি। সম্মানিত প্রিয় ভিউয়ার্স, আমরারে একজন ভাইয়ে জানাইলা যে গরুর বাজার কিছুটা হস্তা, হস্তা বলতে কিছুটা দাম কম গরুর, প্রচুর পরিমাণে গরু আছে এবং আজকে কিন্তু সিলেটর প্রচুর জাগাত আজকে হাট বাজার অর, বিশেষ করি কাজির বাজার, গোলাপগঞ্জ, চৌমুহনী, এমসি একাডেমির বাজারর, ঢাকা দক্ষিণ বাজারর, তারপরে টুকর বাজার, ফিরোর বাজার, অনেক অনেক বাজার কিন্তু আমরার দেখতা পাররা প্রচুর পরিমাণে গরু ছাগলর হাট চলের এবং গরু ছাগল, প্রচুর পরিমাণে গরু ছাগল উঠছে। লগে থাকউক্কা ভাই অকল, আপনারার একটুতা আমরা মূল্যবান সময় নষ্ট করমু, আর আপনারার ভালা লাগলে আমরারে একটুতা জানাইবা কিলা লাগের। ভালাউ লাগের রে বাবা, ভালা লাগলে কিতা অইতো? জি। দরে আর হাত করার দরে সমান অই গেছে। কিতা অইছে চাচা? গরুর দরে আর হাত করার দরে সমান করি লইছে। কিলা চাচা, হাত করার দাম কম নি না চাচা? হাত করার দাম বেশি গরুর দর তনে। মানে গরুর দাম থাকি হাত করার দর বেশি? দর বেশি, 80 টেকা কয় হাত করার আলি আর গরুর গুটা কয় 40 টেকা। গরুর গুটা 40 টেকা? ও। কোন জাগা চাচা? ও তো বাজারো। বাজারো। চাচার বাড়ি কুনানো? বাড়ি তুলকলাত। তুলকলাত নি চাচা? কিতা লাগি আইছইন? গরু বেচতাম আইছি। গরু বেচাত আইছইন নি চাচা? বেচছইন নি গরু? না, না। ও। ওকে চাচা, বেচউক্কা, আমরা দোয়া করি চাচা। আল্লায় আপনার গরুরে বেচাউক্কা, অসুবিধা না। আমরার চাচায় কইরা গরুর দরে আর হাত করার দামে বুঝিন এক সমান। হাত করা আরো দাম বেশি, গরুর দাম বুঝিন কম। মানে হাত করা দি গরুর মাংস, সিনার আটি দি খাইতা কালকে, যারা যারা আমরার বাংলাদেশো আছইন। আর যারা বাইরা দেশো আছইন, আপনারাও খাইবা, আশা করি। আমরার অনেক ভাইয়াইন্তে আলহামদুলিল্লাহ দেখরা, যে যাই হোক ভাই, জি ইনশাল্লাহ ভাই, একটু যাইমু আমরা মাছ বাজারর ভিতরে যাইমু, আগে গেলা দেখাইলাই আপনারারে, কই আপনারা অনেক ভাইয়াইন্তে আমারে রিকোয়েস্ট করছইন, বিশেষ করি আমরার দক্ষিণ সুরমা, রাখালগঞ্জর সাইডর বা এই প্রচুর জাগা থাকি আমারে অনেক ভাইয়াইন্তে মেসেঞ্জারো যোগাযোগ করিয়া কইছইন, "বাবা ভাই, আমরা রাখালগঞ্জ বাজারটা দেখাইন জানো।" আর অত বহুত দিন বাদে দেখছি না, প্রায় 10 বছর অই গেছে, কেউ কইছইন 5 বছর, কেউ 3 বছর, ইলা অনেক আছইন। আমরার অনেক ভাইয়াইন্তে আমরারে সাপোর্ট দেইন, বিশেষ করি আমরার ই সাইডর অনেক ভাইয়াইন আছইন, আলহামদুলিল্লাহ, আমরার ই চ্যানেলও দেখইন অনেক ভাইয়াইন্তে। ভাই অকলে কুন দেশ থাকি দেখরা আমারে একটুতা জানাউক্কা চাইন, আমি একটুতা জানতাম চাইরাম আপনারা কুন কুন দেশো আছইন এবং কিলা লাগের, আপনারার ভালা লাগের নি? দেখতা পাররা আসলে গরুর বাজার খুব সুন্দরভাবেউ চলের এবং ই বাজারটা খুবই সুন্দর এবং বিশেষ করি ভিউগুলা খুব সুন্দর অর, খুবই সুন্দর জিওর। দেখতা পাররা। আমরা আরকজন ভাইর লগে মাতাইরাম। ভাই, ভালা আছইন নি? কিতা অবস্থা? জি অয়। ভাই, গরু লইয়া আইছইন না কিতা? জি অয়, জি অয়, গরু লইয়া আইছি। ও, অউ নি ভাই গরু ইটা? জি অয়। ইটা কত দাম অর ভাই? এগু দাম অর ভাই 40, 42। নি? 40, 40। 40, 40, 42। কত পাইলে বেচিলি ভাই ইটা একবারে? এগু 45 পাইলে বেচিলাই। 45 পাইলে বেচিলি। জি, জি। বাজারর অবস্থা কিতা ভাই? রাখালগঞ্জ বাজার তো প্রচুর বড় একটা বাজার, কিতা অবস্থা ভাই? বাজারর অবস্থা ভালা আছে ভাই। বাজারর অবস্থা ভালা আছে? জি অয়, জি অয়। গরু বিকের তো ভাই না? জি অয়, জি অয়, বিকের। আর দাম কম না বেশি ভাই? দাম আছে, দাম আছে, দাম আছে। দাম আছে? জি অয়, জি অয়। আচ্ছা, ঠিক আছে ভাই, thank you. আপনার গরুটা বেচউক, বিকক, আমরা দোয়া করি ভাই। সম্মানী ভাই বইন অকল, আপনারা আমরার লগে থাকউক্কা। যারা এই মুহূর্তে আমরার লগে আছইন, আলহামদুলিল্লাহ, অনেক ভাই বইন লগে আছইন আমরার। ভাই, কার লগে ক্যাসেট ও ভাই? ওই না আরেকটা গরু যে আমরা দেখরাম, খুব সুন্দর গরু। আর কমাই দেউক্কা, আমরার আরেকজন ভাই যে সুন্দর আশি দিরা ভাই, আলহামদুলিল্লাহ। জি, জি ভাই। জি ভাই, ও তুমি মুবারক। ওই দেউক্কা, খুব সুন্দর ভাইর একটা গরু। নাম কিতা রে ভাই? না, না, কইরাম গরুর নাম কিতা? গরুর তো নাম থাকে। মানিক, কালা মানিক। হকলে দেখি ভাই এক নাম চয়েস করলা, কালা মানিক। আমার রাখালগঞ্জ বাজারর মাঝে কালা মানিক ওগু সেরা। সেরা নি ভাই? জি অয়। মানে ই সেন্টারর মার্কেটর মাঝে আমার গরু সেরা। আপনার গরু থাকি তো ভাই আরো সুন্দর গরু জি না, ইনোর মাঝে দেখউক্কা আমার গরু লাখান আছে নি আপনে? আমিও তো দেখরাম ভাই সুন্দর, মানে আরো সুন্দর গরু। আরো সুন্দর আছে। আমারটা অখন বর্তমানে এক নম্বর টপ। কত বেচতা ভাই? আমি চাইরাম সুন্দর গরু, দাম কমাইলিছি, বাজার বুঝলে লামি গেছে আপনারা কইরা নেটো। আমরা কইরা ওরা ওনারা ভাই, অখন আপনারা বেচরা হকলে কইরা। এর লাগি চাইরাম দাম 75। 75? জি অয়। আচ্ছা, কত কাটিয়া উঠিয়া? 70 অইলে ভাই ছাড়ি দিমু। 70 অইলে ছাড়ি দিবা। আমরার এই ভাইয়ে কালা গরু খুব সুন্দর, হিং আছে 3 ইঞ্চি অইতো নায় হিং, তো মোটামুটি আপনারা যারা লইতা, তো ভাইর লগে যোগাযোগ করইন, রাখালগঞ্জ বাজারো আইউক্কা, যারা যারা এই মুহূর্তে গরু লওয়ার ইচ্ছা আছে, হাজির বাজার না গিয়া অত্র অঞ্চলর যারা আছইন, ই বাজারো আইলে প্রচুর পরিমাণে গরু আছে না কিতা রে ভাই? জি অয় ভাই। তো ইখানো আমরা গরু ফিট খাওরা নায়, দেশি কাঁচা ঘাস খাওয়াইয়া ফালছি। আচ্ছা, আচ্ছা। খের গুড়া খাওয়াইয়া, একটা গরু আছইন ফিট খাওয়াইয়া ফালিয়া দুমদুমা করলেন, দেখউক্কা ঘাস খাওয়া গরু, টাইট মাংস। টাইট মাংস। জি অয়, রাখালগঞ্জ বাজার, ইটা ঐতিহ্যর বাজার। ঐতিহ্য। কারণ ফিট খাওয়ারা গরু উঠইন না রাখালগঞ্জ বাজারো। আচ্ছা, আচ্ছা। ইটা কাঁচা ঘাস খাইয়া গরুর বডি অয়, স্বাস্থ্য অয়, গরুর মাংস বালা অয়, বুঝছেন? আচ্ছা, আচ্ছা ভাই, ধন্যবাদ আপনারে। আমরার এই ভাই কিছু মাততা নি রে ভাই? না, আমি আর কিতা মাততাম ভাই, আমরা বাজারো বালাউ বেচা কিনা অর, সুন্দর গরুর বাজার অর। সুন্দর গরুর বাজার কিলা অর ভাই? দামও বালা, আল্লাহর হুকুম অইলে। আল্লাহ, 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 আল্লাহ। ওকে ভাই, ওকে ভাই। জি, জি, ইনশাআল্লাহ ভাই, অখন আমরা মাতরাম একটুতা। আমরার ভাইয়াইন্তে আমরার লগে থাকউক্কা ভাই অকল। আর অনেক ভাইয়াইন্তে দেখরা। আমরার আসিলর ভাইয়াইন্তর লগে একটু মাতিমু। দেখি যান, ভাই অকল একটুতা দেখি যান, আমরার একটুতা সুযোগ দেউক্কা। এ ভাই, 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 লে, লে। বিকি গেছে মনে অয় গরুটা। আসলে গরুর বাজার একটু বিঘ্ন ঘটে, আপনারা আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ভাই, আমরার আসিলর ভাইর অবস্থা কি? ভাই, গরুর বেচাকিনার অবস্থা কিতা? ভাই, বেচাকেনার অবস্থা খুব বালা। আমরার বাজারো প্রচুর গরু উঠছে, কাস্টমারও প্রচুর কাস্টমার আছইন, আর আমরার লগে যোগাযোগ অইছে সবর, আচ্ছা, যে টাউনো থাকিও, আজিগঞ্জ থাকিও, মোগলা বাজার, সব জাগা থাকিও কাস্টমার আর যে গরু থাকলে তারা কইছে ইনশাআল্লাহ আমরা বাজারো তারা গরু ক্রয় করবো। আর গরুর মোটামুটি অবস্থা বালা, গরু দেখতেও সুন্দর, আরো গরু আর। আচ্ছা। আর আগামীকাইল ঈদর বাজার সকাল পর্যন্ত আমরা ঈদর বাজার চলবো, আপনারা সবাই দোয়া করবা। আর গরুর বাজার মোটামুটি বালা আছে, আর আমরা সব দিকে সুযোগ সুবিধা দিয়ার, আপনারা সবাই মানে আমরা বাজারো আইতা, গরুটা কিনতা। আচ্ছা, আচ্ছা, আপনারা নিরাপত্তা কতটুকু ভাই জোরদার করছেন? আমরা নিরাপত্তা, আমরা সব দিকে আমরা নিরাপত্তা, আমরা সুযোগ সুবিধা দিছি, আমরা প্রশাসনও আছে, আমরা ভলেন্টিয়ার ভাইয়াইনও আছইন, সব দিকে আমরা সুযোগ সুবিধা দিছি। কুনু ধরনর মানে আমরা বাজারো দুই নম্বরে কুনু ইয়ে নাই, সব দিকে আমরা সুযোগ সুবিধা দিছি। আমরা প্রশাসন ভাইয়াইনও আছইন, কুনু ধরনর যদি বাজারো কুনু ধরনর যা কুনু ক্ষয়ক্ষতি অইয়া থাকে, তাইলে আমরা প্রশাসন ভাই আছইন, মহলদার আছইন, তারা একটা সুযোগ সুবিধা দিয়া দিবা, দেখিয়া দিবা তারা। ওকে, ধন্যবাদ ভাইরে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পারলা আমরার মহলদার ভাইয়ে পক্ষ থাকিয়া কইছইন যে বর্তমান বাজারর অবস্থা, আপনারা একটু তো আমারে কমেন্ট করি জানাউক্কা। ভাইয়াইন্তে মনে গুসা করিলা না কিতা রে ভাই, আমি তো বুঝরাম না। ঈদর দিন গুসা করিলা না কিতা ভাইয়াইন্তে? আমরারে একটু তো জানাউক্কা চাইন ভাই, কিতা অবস্থা? আপনারার বালা লাগের নি? বালা লাগলে আমরা দেখাইতাম আর একটু। ও একটা গরু বিকছে, ই গরু কত বিকছে রে ভাই? ভাই, কত বিকছে গরু? 42। মাশাআল্লাহ, ওই তো একটা গরু, খুব সুন্দর একটা গরু, লাল রঙর একটা গরু, 42,000 টেকা বিক্রি অইছে। তো আপনারা ই বাজেটর মাঝে গরু নিতে অইলে রাখালগঞ্জ বাজারো এই মুহূর্তে আইউক্কা, আইলে পাইলিবা। প্রচুর গরু আছে, প্রচুর পরিমাণে গরু আছে। আপনারা যারা, অনেকে বিশেষ করি টাউনো থাকি এই মুহূর্তে লাইভ সরাসরি যারা দেখরা, সামিউর রহমান ভাই, ভাই কমেন্ট পড়ইন না কেনে? ভাই, অত পড়িলাম আপনার কমেন্ট। বালা আছইন নি, কিতা অবস্থা? আসসালামু আলাইকুম। আর ভাইয়াইন্তে আপনারা কিছু কমেন্ট করউক্কা চাইন, ইনশাআল্লাহ আমি আছি ভাই, পড়রাম ভাই। সাব্বির আহমদ ভাই, বড় মজা লাগের ভাই, মনে হাসিরা নানি ভাই। না, ঠিক আছে ভাইয়া, খুব বালা লাগের মনে অয় ভাই, এর লাগি হাসিরা। আমরা একটু সামনে যাইমু ভাই অকল, আমরার লগে থাকউক্কা। আমরা সার্বিক পরিস্থিতি আপনারারে তুলিয়া ধরার চেষ্টা কররাম। এই মুহূর্তে রাখালগঞ্জ বাজারর, জুবেল আহমদ, লন্ডন অনেক দেখতেছে, লন্ডন অনেক ফ্রেন্ড অকলে দেখতেছে। আমরা সম্ভবত আমরার ই ভাইয়ে কইরা যে লন্ডন থাকি অনেক ফ্রেন্ড অকলে দেখরা সম্ভবত। সায়েদ আলী আমিন মামুন ভাই, ভাই আমি কুলাউড়া থাকি দেখরাম, ধন্যবাদ ভাইরে, কুলাউড়া থাকি ভাইয়ে দেখরা। সুজাউদ্দিন ভাই ইউকে থাকি, মাশাআল্লাহ। আমরার ভাই লন্ডন থাকি দেখরা, আমরার লন্ডন অনেক ভাইয়াইন্তে দেখরা, মাশাআল্লাহ। আমরার ভাইয়াইন্তে হয়তো ঈদর দিন আজকে হয়তো সুযোগ পাইন না দেখার মতো, টাইম পাইন না, বিভিন্ন কাজ কামে ব্যস্ত থাকইন। আজকে আমরার অনেক ভাইয়াইন দেখরাম লন্ডনর, মিডল ইস্টর, বিভিন্ন দেশর অনেক ভাইয়াইন্তে দেখরা, মাশাআল্লাহ। ভাই অকল, আপনারা একটু তো আমরারে কমেন্ট করিয়া জানাউক্কা চাইন, আমার মাত ঠিক আছে নি, হুনরা নি আপনারা? 32 অইলে ভাই ভালা অইছে। জি ভাই, আমার গেছেও লাগছে 32, সরি, 32 না 42, ভাই কমেন্টটা গেছে গি উপরে। নবীগঞ্জ থাকি দেখরা আমরার মুহিত আলম ভাই, ধন্যবাদ ভাইরে, আশা করি ভাই ভালা আছইন। মোহাম্মদ মারুফ ভাইও দেখরা, ঠিক আছে ভাই। অখন দেখউক্কা ভাই অকল, আপনারারে দেখানির লাগি আমরা আজকে আইছি রাখালগঞ্জ বাজার। আর কিলা লাগের আপনারা একটু তো আমরারে জানাউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে গরু অস্ত অইছে নি রে ভাই? ভালা আছইন নি ভাই? সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, দেখতা পাররা আমরার অনেক ভাইয়াইন্তে কয়, ইমরান উদ্দিন রিমন ভাই, ভাই আমি জার্মান থাকি দেখরাম, ধন্যবাদ। মাশাআল্লাহ, জার্মান আমরার ইউরোপর একটা দেশ। জয় জয়, ইনশাআল্লাহ। জয় জয় ভাই, শেয়ার করউক্কা, আপনারা দেখউক্কা। আপনারা, বিশেষ করি অত্র অঞ্চলর অনেক ভাইয়াইন আছইন, দেখরা বাজারটা, দেখতা পাররা প্রচুর পরিমাণে বড় একটা বাজার। আমরা একটু সামনে যাই, একটু ওদিক দিয়া গেলে আপনারা ভালা লাগবো। আর একটু বিঘ্ন ঘটের ভাই অকলে আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, কারণ রাখালগঞ্জ বাজার একটা পুরাতন ঐতিহ্যবাহী একটা বাজার। আর ই বাজারর মাঝে প্রচুর পরিমাণে দর্শনার্থী বিভিন্ন জাগা থাকি আইয়া থাকইন। বিশেষ করি ই অঞ্চলটা আমি আগেও কইছি যে উরির লাগি খুব বেশি বিখ্যাত এবং মানে প্রাকৃতিক ন্যাচারাল যে সবজিগুলা আছে। সামিউর রহমান ভাইয়ে সম্ভবত ইউএস থাকি দেখরা, মাশাআল্লাহ, আমরার আমেরিকা থাকি আমরার ই ভাইয়ে দেখরা, আরো ভাইয়াইন্তে দেখরা, আমরার অনেক ভাইয়াইন্তে আছইন, আলহামদুলিল্লাহ। আমরা একটু সামনে যাইরাম, লগে থাকউক্কা। প্রচুর পরিমাণে বড় বাজার। ই বাজারটা আসলে প্রচুর বড় একটা বাজার। ই বাজারর কুনু সীমানা পাইতা নায়। আটতে অইবো এক আধ ঘন্টা, এক আধ ঘন্টা আটলে পাইবা সীমানা গরুর। বিশেষ করি বাজারর সীমানা পাইবা। এক আধ ঘন্টা আটতে অইবো। তো কিলা লাগের ভাই অকল, আমারে একটু তো কমেন্ট করিয়া জানাইতা পারো। গরু আছে, আপনারা খেয়াল রাখুন যান। ইটা খুব অস্তা গরু বিকের ভাই, সুরা ভাই আর ওর কিতা মেইন বাজারও। জাকের তালুকদার ভাই, ভাই, আপনার ঐতিহ্যবাহী রাখালগঞ্জ বাজার তুলে ধরার লাগি ধন্যবাদ। জয় ভাই, আপনারে অসংখ্য ধন্যবাদ। আপনারা মূল্যবান সময় দিয়া যে দেখরা ভাই, ওটাও আপনার লাগি বেশি। লগে থাকউক্কা ভাই অকল, আমরা আর একটু সামনে যাইরাম, আমরা একটু সামনে যাইরাম, লগে থাকউক্কা। রাখালগঞ্জ বাজারর যে মেইন রোড, বিশেষ করি এই রোডটারে কয় পাহাড় লাইন রোড, ও পাহাড় লাইন রোডর আমরা ঠিক মধ্যস্থলে আছি। দেখতা পাররা। আমরা একটু সামনে যাইরাম। প্রচুর পরিমাণ, ভালা আছইন নি? আমরার প্রচুর পরিমাণে একটা বড় বাজার। কেন একটু আগে অউ যে জাগাটা, ই জাগা ধান আটা হয়, মানে ধান বেচা অয় ই জাগাত। একটা জিনিস ভিউ দেখানি লাগিয়া আইছি, দেখতা পাররা আপনারা। প্রচুর সুন্দর বড় গরু বা সব ধরনর গরু ই বাজারো বিকের। বুঝছইন, আসিলদার ভাইয়াইন্তে কইরা, রাখালগঞ্জ বাজার যেলা আরামে পাইবা, ইলা কুনু জাগাত পাইতা নায় গরু। 1000 বড় নয়, পছন্দর গরু কিনুক্কা, দিল খুলিয়া কুরবানি দেউক্কা। আমরা আর একটু সামনে যাইরাম, গরু দেখতা আপনারা অনেক ভাইয়াইন্তে কমেন্ট করছইন, তো গরু দেখতা পাররা, খুব বিভিন্ন সাইজর গরু আছে। আপনে গরু বাড়িত দিয়ে তো চাক্কু আনাইতে দাঁড়াইতা, এই সময় লইতে না নি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা। কিতা দাঁড়ানি লাগতো নায় ভাই? দাঁড়ানি লাগতো নায়। কেনে রে ভাই, দাঁড়ানি লাগতো নায় কেনে? কুরবানির গরু জবো করতে অইলে চাক্কু দাঁড়ানি লাগে নি ভাই? আচ্ছা, আচ্ছা, মানে কুরবানির গরু জবো করতে অইলে দাঁড়ানি লাগে না, না কিতা? কেনে ভাই? আল্লায় শক্তি দিলে ইবা, বুঝছো নি? কুরবানির লাগি, বুঝছো নি? ওকে ভাই, আমরা আর একটু দেখাইরাম, সামনে যাইরাম। ছাড়ি দিলা, বুঝছো নি, তোমার একেবারে সব জাগা। জি, জি, সরাসরি দেখরা আমরার ভাইয়াইন্তে। আপনারা লগে থাকউক্কা ভাই অকল, আমরা একটু সামনে যাইরাম। আমরার অনেক মায়ার ভাইয়াইন আছইন আমরার লগে, মাশাআল্লাহ। এবং ই বাজারর মাঝে সবতা পাইবা, আশা করি ই বাজারর মাঝে আপনারা মানে টাউনো যাওয়া লাগতো নায়, বিয়া শাদি সহ সব ধরনর অনুষ্ঠানর লাগি ইকানো বাজার আর সবতা পাইবা। এবং প্রচুর পরিমাণে ই বাজারটা বড়। আমরা আর একটু সামনে যাই, সামনে গিয়া আপনারার কিছু কমেন্ট পড়মু, কিছু কমেন্ট লইমু আপনারার মূল্যবান কমেন্ট। কিলা লাগের ভাই অকল আমারে একটু তা জানাউক্কা চাইন। আমি একটু আটি আটি দেখাইরাম, যেহেতু বাজার তো প্রচুর বড় একটা এরিয়া এবং প্রচুর বড় এরিয়া অইলে বাজারর মাঝে প্রচুর বড় এরিয়া, এর লাগি কই একটু আটি আটি দেখাই, আপনারার ভালা লাগবো। প্রচুর পরিমাণে এখানো ক্রেতা বিক্রেতা, কুরবানি দাতা, বিভিন্ন ক্রেতা বিক্রেতা, কুরবানি দাতা, সব ধরনর মানুষ কিন্তু এখানো আছইন, আলহামদুলিল্লাহ। আমরার ভাইয়াইন্তে কইরা খুব সুন্দর বেচা বিক্রি অর। সৌদি আরব থাকিয়া রিয়াজ ভাইয়ে ধন্যবাদ জানাইরা, ধন্যবাদ ভাইরে, অসংখ্য ধন্যবাদ আপনারে। ই রোডটা অইলো বাইশপুরা রোড, বাইশপুরা রোড। অউ রোড দিয়া আপনারা হেতিমগঞ্জ বাজারো গিয়া যাইতা পারবা, ফাঁড়ি রোড, এবং অউ রোড দিয়া হেতিমগঞ্জ বাজার টাউনো যাইতা পারবা, খুব শর্টকাট। দেখতা পাররা খুব সুন্দর সুন্দর গরু, মাশাআল্লাহ, খুব সুন্দর সুন্দর গরু দেখতা পাররা। রাখালগঞ্জ বাজার এই মুহূর্তে আইলে এইগুলা গরু, যারা আপনারা কুরবানি দেওয়ার লাগি নিয়ত করছইন, আপনারা ইখানো আউক্কা, আইলে এই গরুগুলা আপনারা পাইলিবা, আশা করা যায়। আর রাখালগঞ্জ বাজার একটা জিনিস অইলো খোলামেলা পরিবেশ, খুব সুন্দর বাজার। আমরার অনেক ভাইয়াইন্তে দেখরা আশা করি, আমরা আর একটু সামনে যাইরাম। কিলা লাগের ভাই অকলর জানরাম না। খুব সুন্দরভাবে লাইন হয়েছে ভাই অকল। আমরা আরো কিছু গরুর বাজারর কিছু অংশ আছে, আপনারারে দেখাইরাম, লগে থাকউক্কা, আপনারা যাইন না জানো। এই আমরা একটু সামনে যাইরাম, সামনে যাইরাম একটু, আপনারা আমরার লগে থাকউক্কা। এখানো গরু দেখতা পাররা আপনারা, আমরা একটু সামনে যাইমু। আমরা প্রচুর সুন্দর। এই সাইডর গরু বিকি গেছে অর্ধেক, অর্ধেক বিকি গেছে গরু। দেখতা পাররা। প্রচুর পরিমাণে একটা বড় বাজার। ও মামু, কিতা বা? ও মামু ভাই, মামু কিতা বা? মামু গরু লওয়াত আইছো নি? গরু লওয়াত নি বা মামু? গরু লওয়াত আইছো নি? অয়। কিতা? কো, হ্যাঁ? এগু ভাঙ্গা দেও লইয়া। কিতা লইয়া দাও? মাছ লইয়া দে। কিতা বুঝছি না? রৌ মাছ লইয়া দেও। রৌ মাছ? অয়, অয়। রৌ মাছ দি কিতা করতায়? খাইমু। কিতা, এগু ধরিও না, আচ্ছা, তুমি ধরিও বা। ওই রৌ মাছ। রৌ মাছ দাম কত বা? বাজারর দাম কত রৌ মাছ? আইজ খাইমু। আজকে কিতা দি খাইবা? আতরা। আতরা। আচ্ছা, আচ্ছা, আমরার এই মামু খুব পরিচিত মানুষ, তার নাম কইরাম না, অনেকেই গেলা যারা আছইন তানরে চিনইন। আচ্ছা, মামু, ওগু শেষ করলে বাদে মাছ লইয়া দিমু। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। আমরা আর একটু সামনে যাইরাম, বিশেষ করি বাজারর আর একটু ভিতরে যাইরাম, আপনারা আমরার লগে থাকউক্কা। রাখালগঞ্জ বাজার আমরা ভিতরে হামাইছি। তার নাম, মামুর নাম অইলো কি শফিক মামু। শফিক মামুরে এই গেলার মানষে মোটামুটি চিনইন, কেউ কম চিনইন না। আমরা বাজারর ভিতরে হামাইরাম, তো একটা দোকান আপনারা দেখতা পাররা। খুব সুন্দর একটা ভুসিমালর দোকান। আমরার বিশেষ করি রাখালগঞ্জ বাজারর মাঝে একটা প্রসিদ্ধ একটা দোকান, আমরার সামাদ ভাইর দোকান। তো মন্নান স্টোর, এখানো দেখতা পাররা খুব সুন্দর বেচা বিক্রি অয়, এখানো ন্যায্য মূল্যর দোকানো সবতা পাইবা। যারা এই অঞ্চলর যারা আছইন, অনেকে এই দোকানটা চিনইন মোটামুটি, আমরার সামাদ ভাইর দোকান। ও সামাদ ভাই, কিতা অবস্থা? ভাই, আপনে তো সিলেট টু লন্ডনর প্রোগ্রাম অকল দেখইন, আজকে সরাসরি আপনারে দেখরা ভাই মানষে, ভালা লাগে নি আপনার? আপনার ই ভাই মোটামুটি আমরার সব প্রোগ্রাম অকল দেখইন, জি। ভাই একজন দোকানদার, ব্যবসায়ী। তো ভাইর সুন্দর একটা দোকান এখানো, মাশাআল্লাহ। জি। তো ভাই, আপনে তো সব সময় আমরার চ্যানেলো দেখইন, আজকে কিলা লাগে আপনার? ভাই, সব সময় দেখি, খুব ভালা লাগে রে ভাই, আসলে নিজরে গর্বিত মনে অর। আর অসংখ্য ধন্যবাদ সিলেট টু লন্ডনরে, আমার মতো মানে গরিবরে মানে পাশে থাকার লাগি। ওকে ভাই, ধন্যবাদ। ধন্যবাদ। সামাদ ভাই ব্যবসা করউক্কা। সামাদ ভাই আমরার ব্যবসা কররা, তো এই দোকানটা আসলে খুবই সুন্দর একটা দোকান, মন্নান স্টোর, রাখালগঞ্জ বাজারর মাঝে একটা খুব পরিচিত একটা দোকান। আপনারা যারা রাখালগঞ্জর বাসিন্দা বা দক্ষিণ সুরমা উপজেলার যারা আছইন, বিশেষ করি রাখালগঞ্জ বাজারো আইছইন, আমরার মন্নান চাচার দোকান বা আমরার সামাদ ভাইর দোকানো আইলে আপনারা অনেক জিনিস দেখতা পারবা এবং মোটামুটি তানর এখানো ভালা ব্যবসা চলের। আমরা একটু সামনে যাইরাম গি, আপনারারে গরুর বাজার আরো দেখাইমু, লগে থাকউক্কা সব। আমরা একটু সামনে যাইরাম, আমরা গরুর বাজার আবার দেখাইমু আপনারারে। গরুর বাজার দেখতা না, মাছর বাজার দেখতা না, কাঁচা বাজার দেখতা, আপনারা আমরারে একটু কমেন্ট করি জানাইবা। আমরা একটু সামনে যাইরাম আপনারারে লইয়া। ভালা আছইন? জি, আলহামদুলিল্লাহ। লগে থাকউক্কা ভাই অকল। দেখতা পাররা রাখালগঞ্জ বাজারো আবারও আমরা গরুর বাজার আইছি। রাখালগঞ্জ বাজারো আবারও আমরা গরুর বাজার আইছি মোটামুটি। দেখতা পাররা। কিলা লাগের আপনারার একটু তো আমরারে কমেন্ট করি জানাউক্কা চাইন ভাই অকলে। আমি কিছু কমেন্ট পড়মু, একটু সামনে যাইরাম, আপনারার কমেন্ট কিছু পড়মু ইনশাআল্লাহ। ভাই, মাছ বাজার দেখতা না সবজি বাজার দেখতা, আপনারা কমেন্ট করি জানাইন যদি, তে আমি কইমু ভাই, দেখাইমু ভাই। আর যদি লগে থাকইন, তাইলে আপনারা মাছ বাজার, সবজি বাজার দেখাইমু ভাই। আর যদি কমেন্ট করইন না, তে আর দেখাইতাম না ভাই। জি ভাই, চলের ভাই। আর জি ভাই, আপনারা একটু আমরার লগে থাকউক্কা, আমরা একটু সামনে যাইরাম। বিশেষ করি গাছগুলা, সবুজ যে প্রকৃতিগুলা আসলে খুব সুন্দর ফুটিয়া উঠছে। ও ভাই, বুঝবেন, একটা গরু দাও, সিট ছাড়া। আমরা আপনার সামনে আটকা পড়ি দিবা। অনুরোধ করি, আর যদি আপনার সিট না হয়, আমরা ভাই, সবজি বাজার দেখতা নি? কি দেখরাম ভাই, আমার মামার হোটেলটা দেখতাম ভাই। আপনার মামার হোটেল তো আমি চিনি না রে ও ভাই। আপনার মামার হোটেল তো ভাই আমি চিনি না, তো আপনারা মামার হোটেলটা আমার অ্যাড্রেস দেউক্কা। আমরার দেখরাম মায়ার আরকজন ভাই আমরার লগে আছইন, আমরার ফারুকুদ্দিন ভাই আমরার লগে আছইন, তো ইনশাআল্লাহ ভাই একটু পূরণ কররাম আপনারার চাহিদা। আমরা একটু সামনে যাইরাম। জি ভাই, আমরা একটু সামনে যাইরাম। ভাই দেখি যাইন। তারপরে রাজমহল, তারপরে রাজমহলর কান্দাত প্রচুর সুন্দর সুন্দর দোকান অকল আছে, বিশেষ করি এই অঞ্চলর যারা আছইন তারা দেখতা পারবা। ওই একটা দোকান আমি দেখতাম পারাম, খুব সুন্দর একটা দোকান, শিমুল কসমেটিক্সর দোকান, খুব সুন্দর। আমরা মাজনর লগে মাতমু যে কিতা অবস্থা ভাইর। ভাই, কিতা খবর? আলহামদুলিল্লাহ, ভালা আছি, ভালা আছি। ব্যবসা কিলা চলের রে ভাই? আলহামদুলিল্লাহ, ভালা চলের ভাই। ও ভাই, কিতা খবর? ব্যবসা চলের? জি, আলহামদুলিল্লাহ চলের। আর এই মুহূর্তে সিলেট টু লন্ডন অনেক সুন্দর ভিউয়ার চলে, তারা কিলা লাগে আপনার? আলহামদুলিল্লাহ, ভালা লাগে। আর এই চ্যানেল সব সময় দেখি, লাইভ দেখি, ভালা লাগে। আর দেশ, আশা করি দেশ বিদেশ সব আছইন ভালা, আলহামদুলিল্লাহ, আমরাও ভালা আছি। আশা করি আইজ ঈদ উদযাপন করছইন, আলহামদুলিল্লাহ, আমরা তো কাইল একদিন পরে করমু। আর সবাই ভালা থাকউক্কা, আসসালামু আলাইকুম। ঠিক আছে ভাই, সব ভালা থাকউক্কা। আর আমি কিছু ভাইয়াইন্তর কমেন্ট পড়মু, কমেন্ট পড়িয়া আপনারার, ভাইয়াইন্তে কমেন্ট করউক্কা, আমি উবাইছি এক জাগাত ভাই অকল। আপনারার একটু সময় নষ্ট করিলিমু। আমার একটু তা জানাইবা কিলা লাগের। একটু তা আমারে জানাউক্কা ভাই। ধন্যবাদ ভাইরে। আর এই মুহূর্তে আমরার যারা এই মুহূর্তে জয়েন অইছইন আমরার লগে, কে কই থাকি জয়েন অইছইন, একটু তা আমারে জানাউক্কা ভাই। দোকান প্লিজ। ভাই কিতা কইছইন, রুবেল ভাই, দোকানটা দেখবা নি প্লিজ। ভাই, কুন জাগার দোকান রে ভাই? আমরারে একটু তা অ্যাড্রেস দেউক্কা। আমি তো চিনরাম না রে ভাই। আর গরুর দাম মোটামুটি ভাই চলের, আলহামদুলিল্লাহ, মোটামুটি চলের। আহমেদ সামিউর ভাই, আমি জগন্নাথপুর থাকি, জগন্নাথপুর, সৈয়দপুর থাকি দেখরাম। ধন্যবাদ ভাইরে, জগন্নাথপুর থাকি আমরার লগে আছইন ভাই, আশা করি মাশাআল্লাহ। মাশাআল্লাহ, আমরার লগে আছইন। আর জুবেল ভাই, মেইন রোডর ভাই কুন জাগাত? জুবেল ভাই, কউক্কা চাইন, আপনার দোকানটা কুন জাগাত মেইন রোডর? নাম কিতা দোকানর কউক্কা? আমি দেখানির চেষ্টা করমু, আপনারার আশা আজকে পুরা করি দিতাম ইনশাআল্লাহ। মেইন রোডর দোকান কুন জাগাত ভাই? ভাই, দরদাম তো মোটামুটি চলের রে ভাই। মাছ বাজার ঘুরে আসেন, যে মাছ বাজার যাইমু ভাই, লগে থাকউক্কা। ভাই, সবজি বাজার দেখতে চাই। জি ভাই, সবজি বাজারও যাইমু ইনশাআল্লাহ। গোলাপগঞ্জ থাকি দেখরাম ভাই সাব, এমডি রাহি ভাই, ধন্যবাদ ভাইরে কষ্ট করি দেখার লাগি। খালেদ আহমদ ভাই, অনেক সময় থাকিয়া দেখরাম, ধন্যবাদ ভাইরে। দেখরা ভাই, অনেক ভাইয়াইন্তে দেখরা, মাশাআল্লাহ। আমরার অনেক ভাইয়াইন্তে দেখরা ভাই অকলে, অনেক ভাইয়াইন্তে আমরার লগে আছইন, মাশাআল্লাহ। সাইয়দ চৌধুরী, খুব ভালা লাগের ভাই, মইন ভাইরে সালাম দিবা ইন্ডিয়া থাকি। ধন্যবাদ ভাইরে, আমরার মাশাআল্লাহ, আমরার ইন্ডিয়া থাকি দেখরা, আমরার দেশ পার অইয়া ভাই ইন্ডিয়া থাকি দেখরা। আকালগঞ্জ বাজার আসার জন্য আপনাকে ধন্যবাদ ভাই, সালাম খান, ধন্যবাদ ভাইরে। ইনশাআল্লাহ ভাই, লগে থাকউক্কা, আমরা আর একটু সময় দেখাইমু। আর যেহেতু আজকে চতুর্দিকে বাজার, এর লাগি বাজারে একটু মানুষর ভিড় একটু কম আছে। দোকান কয়সর আহমদ, এর রেড কালার দোকান ভাই, আমি আসলে চিনরাম না রে ভাই, আসলে আমি খুব দুঃখ প্রকাশ কররাম। কয়সর আহমদ, ও আচ্ছা, কয়সর ভাইর দোকান দেখরা না কিতা ভাই? আচ্ছা ভাই, ইনশাআল্লাহ আমি দেখাইরাম ইনশাআল্লাহ, আপনারা লগে থাকউক্কা। ইনশাআল্লাহ ভাইয়াইন্তে আমরার লগে আছইন। আমরার লগে আরো থাকউক্কা ভাই অকল, কিলা লাগের আপনারারে দেখাইরাম ভাই, ইনশাআল্লাহ। আপনারা আমরা আরো ভাইয়াইন্তে আপনারা শেয়ার করউক্কা ভাই অকল, শেয়ার করলে, কমেন্ট করলে ইনশাআল্লাহ আপনারারে দেখানির সুযোগ পাইমু। কারণ শেয়ার কমেন্ট করইন না, তে আমরারও উৎসাহ লাগে না ভাই, আমরারও ভালা লাগে না কইতে। আপনারা যদি শেয়ার কমেন্ট করইন ভাই, ইনশাআল্লাহ। ভাই, ভালা নি, কিতা খবর? গরু লইলছো নি? গরু উঠছে নি বা? সুন্দর গরু। আউক্কা ভিউয়ার্স, আমরা সরু গরু, সুন্দর গরু উঠছে, দেখি আউক্কা। অনেক ভাইয়াইন্তে দেখরা, আর যে যে ভাইর কমেন্ট আমি পড়ছি না, ভাইয়াইন্তে আবার আমারে কইবা যে ভাই আপনার কমেন্টটা আসলে খুব স্পিডে যার, এর লাগি আমি আর পড়ছি না। ও ভাই, ইটা বেচিলিছো নি গরু? ও, তার গরুর নাম নীল। ভাই না। গরুর নাম নীল বা। কার গরুর নাম ভাই? ও গরুর নাম। ও গরুর নাম কিতা ভাই? নীল, নীল। গরুর নাম নীল, নীল। ওই কালা নীল। দেখি ভাই। ওই কালা নীল এগুর নাম। কালা নীল নি? ওই, ওই, কালা নীল। এগে কিতা ভাই? মাথার সমস্যা নি? ওই মাথার সমস্যা, কি জিঞ্জুর দেখছো নি গলাত? না, জিঞ্জুর দেখছি না। জিঞ্জুরও আছে। জিঞ্জুরও আছে নি? ওই, ওই। আচ্ছা, আচ্ছা, ভাই। ওর নাম নীল, নীল। নীল, একটু জিঞ্জুর আছে নি ভাই লগে? ওই, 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 ওই। সম্মানিত ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। ইনশাআল্লাহ আপনারার লগে আছে। ও, বন্ধু। আয়ো, সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরা কয়েছর ভাইর দোকান দেখার লাগি আমরার একজন ভাই লন্ডন থাকি বারবার কমেন্ট করা। ইনশাআল্লাহ ভাই, আমরা যাইরাম ভাই। আরো ভাইয়াইন্তে দেখতা চাইরা, আর এখন চাইরা লাভ। লগে থাকউক্কা ভাই অকল। ভাই, আপনার আশা দেখি আল্লায় ফুরাইন নি ভাই, আমরা যাইরাম সামনে। আবো। সুন্দর করে লাইভ করো। পিজা দেখাবা। হ্যাঁ? পিজা ও, দেখাবা। পিজা তো আছে ভাই, রাখালগঞ্জ পিজা আছে, অসুবিধা নাই। পিজা মিষ্টির দোকান আছে, অসুবিধা নাই। ইনশাআল্লাহ, লগে থাকউক্কা আপনারা। কিলা লাগের ভাই অকল? আমরার দেখি আজকে আমরার ভাই বইনাইন দেখি বিজি, বড় বিজি লাগে। আপনারা আমরারে মনে হয় ভালা লাগে না রে ভাই, এর লাগি কমেন্ট টমেন্ট কররা না। লইলউক্কা, গরুগুলা পছন্দর গরু অইলে লইলউক্কা ভাই। লগে থাকউক্কা ভাই অকলে। ওই তো নীল আর গুত নো, ওই দেখো, ওই দেখরায়নি, কালা নীল জিঞ্জুর ইঞ্জুর আছে কুত্তার, ওই দেখরায়নি, কুত্তার নীল, দেখরায়নি কালা নীল ইগু। তোর বাড়ি বুলে ভাই কোনবা নুয়াই কিতা বা? ইখান কি, কোন জাগারে কয় ইখান? ঢাকা দক্ষিণ, ঢাকা দক্ষিণ। ও কুত্তার গুয়া কুত্তারে পাইলে একবার ধরাইয়া দিও, কালা নীল কুত্তারে। আইলে তার ফাটার ফেল অইছে, ছিলা মনে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা একটু সামনে যাইরাম। আমরা কয়েছর ভাইর দোকান দেখার লাগি অনেকে কমেন্ট করছইন, ইনশাআল্লাহ আমরা কয়েছর ভাইর দোকান দেখতা পারবা আপনারা। জি, জি, ও দেখতা পাররা শাহ সুফি ভাই, ও দোকান নি, আমরার কয়েছর ভাইর ওর দোকান দেখতা চাইরা নি আমরা তো। ভাই, যে ভাই আমারে কইছলা, ও ভাই আমারে একটু কমেন্ট করি জানাউক্কা চাইন, ঠিক আছে নি ভাই, ও দোকান নি? ওই, ওই। পাশে আছি ভাই সালাম খান, একটা মিনিট, জি ভাই, বউক, একটা মিনিট। আমরার ই ভাইয়ে মনে কয় দেখতা চাইরা, আমরার ভাইরে কমেন্ট করি জানাই, একটু তা কমেন্ট করি জানাউক্কা চাইন ভাই, ও দোকান দেখতা চাইরা। একটু তা আমরারে, ও আমরার কয়েছর ভাইর দোকান, আপনারা যারা কমেন্ট করিয়া জানাই কইছলা, আপনারা দেখতা পারবা আমরার কয়েছর ভাইর দোকান, বিশেষ করি রাখালগঞ্জর বাজারর একজন বড় ব্যবসায়ী ভাই, সম্ভবত দোকানো নাই। জুবেল আহমদ ভাই, thank you ভাই। Thank you ভাই। জুবেল ভাই, আপনার আশা আল্লায় পুরা করছইন, আর আমরাও আইছি ভাই। আমরা আসলে প্রথমে চিনছি না, আরোকটা দোকান আছে, তান দেখাইমু না, সমস্যা নাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। কয়েছর ভাইর দোকান একটা দেখছইন, আরো দেখবা ভাই, অসুবিধা নাই। আমরা কমেন্ট করি, ভাই অনেক সময় ধরি কমেন্ট করছইন। আমরা একটু যাইরাম ভাই। কয়েছর ভাই নাই সম্ভবত দোকানো। জুবেল ভাই লন্ডন থাকি দেখরা, আসলে কয়েছর ভাইর দোকানো নাই, তাইন দেখছি। তো দেখতা পাররা কয়েছর ভাইর 2 নম্বর দোকান। তো আমরা কয়েছর ভাইর লগে মাতাইমু। আপনারা লগে থাকউক্কা। লন্ডন থাকি আমরার জুবেল ভাই, তো আসলে ভাই অনেক কমেন্ট করছইন যে কয়েছর ভাইর দোকান দেখতা, কয়েছর ভাইর ভাইরে দেখরাম। কয়েছর ভাই কই আপনার? ও, আসসালামু আলাইকুম। ও, কয়েছর ভাই কই? ভাই তো মনে হয় একটু বাইরে, বারা গেছইন নাকি? আইরা। আচ্ছা, আচ্ছা, আপনারার মনে হয় খুব পরিচিত একজন মানুষ, তো আপনারার দোকান দেখার লাগি অনেকবার কমেন্ট করছে। ওকে, okay, thank you, হ্যাঁ। ঠিক আছে, ভাই, ভালা থাকউক্কা। জুবেল ভাই কে, চিনইন নি? পুরা জুবেল কোন জাগা? পুরা? লন্ডন থাকি দেখরা সম্ভবত ভাই। ওকে, পুরা শিওর অইতাম পাররাম না, বাট দেখলে চিনমু। ওকে, ঠিক আছে, ভাইরে। Okay, thank you ভাই। তো ভাইর তো আমি কিছুটা আশা পূরণ করতাম পারছি ভাই। আমরা পরিচিত দোকান বা আয়ুকা ভাই, আমরা একটু সামনে যাইরাম। গ্যাসর দোকান তো ভাই। আচ্ছা, আচ্ছা, ঠিক আছে। লগে থাকউক্কা ভিউয়ার্স, আপনারা যারা দেখরা, মিন্টু, জুয়েল ভাই মিন্টু কইরা। আচ্ছা, ঠিক আছে। জুবেল ভাই, আমরা চেষ্টা করছি আপনারে দেখানির লাগি। Thank you ভাইরে, লগে থাকইন যেন। লগে থাকইন যেন, ইনশাআল্লাহ। আপনারা, আমরা লগে আছি, ইনশাআল্লাহ। আমার দোকানটা দেখাইলেন? কোনটা? দোকান তো দেখাইলাম বা ভাই। ওই দেখো, গ্যাস, গ্যাস। ও তো ঠিক আছে ভাই, গ্যাসর দোকান। ঠিক আছে। বসুন্ধরা গ্যাসর দোকান আছে, মোটামুটি আপনারা গ্যাস নিতা পারবা, এই অঞ্চলর মানষে, আপনারা রাখালগঞ্জ আইন যেন। আমরা যাইরাম ইনশাআল্লাহ। আমরা আরো একটা পোল্ট্রি ফার্ম, তো খুব সুন্দর একটা poultry farm. Viewers, আপনারা কিলা লাগের, ভালা লাগে নি, আমরারে একটু তো জানাউক্কা চাইন কিলা লাগের। আর বাজার তো একটু বিঘ্ন করতে পারে, আপনারা আমরার লগে থাকউক্কা ইনশাআল্লাহ। সুমন ভাই, কিতা অবস্থা? ভালা নি ভাই? ব্যবসা কিলা চলের? Thank you ভাই। আইবা ভাই, আইবা, কাস্টমার আইবা, অসুবিধা। কাস্টমার আইবা ভাই, আইবা, অসুবিধা না। আইবা। ও, নীল কুতারে দেখাই তো, দেখাই যায়নি। ও, ন, কালা ফাটা নীল এগু আছে। গলাত কুত্তার জিঞ্জুর। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। লগে থাকউক্কা, ইনশাআল্লাহ আপনারা লগে থাকলে আপনারারে দেখাইরাম। আর ভাই অকলর কিলা লাগলো না লাগলো, আসলে একটু বিঘ্ন ঘটের, বাজার তো একটু লড়াচড়া খার বেশি, তো কেউ মাইন্ড করবা না আপনারা। আর দীর্ঘ সময় কাঁচা বাজার দেখাইমু ভাই অকল, ইনশাআল্লাহ। মাছর বাজার একটু ফেক আছে ভিতরে, আর ইনশাআল্লাহ আপনারা লগে থাকউক্কা। কাঁচা বাজার দেখাইমু, অখন দেখাইতাম না, কাঁচা বাজার দেখাইমু, কাঁচা বাজারর সিজনও দেখতা পারবা। বাকি অংশ তো পাইছি না তো, কোন ভাই? পাইছি না, চলো। ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা আরো একটু ভিতরে যাইরাম, গরু আরো কিছু দেখাইরাম। লগে থাকউক্কা ভিউয়ার্স। আচ্ছা। লগে থাকউক্কা ভাই অকল, আসলে একটু গাড়ি গুড়ি অতার লাগি একটু যানজট। আমরারে কমেন্ট করি জানাউক্কা চাইন, কই থাকি দেখরা। এই মুহূর্তে আমরা দেখরাম আরো ভিউয়ার্স আমরার লগে যোগদান করছইন। আমি আবারও কইরাম, ঐতিহ্যবাহী সিলেট, সরি, ঐতিহ্যবাহী সিলেট দক্ষিণ সুরমা উপজেলার পাহাড় line road, Banglabazar two Dhaka দক্ষিণ যে রোডর যে মধ্যস্থল রাখালগঞ্জ বাজার, পাহাড় লাইন কইন ইটারে, রাখালগঞ্জ বাজার। তো ই বাজারও খুব বেশি বিখ্যাত অইলো গিয়া, উরির লাগি খুব বেশি বিখ্যাত। আর গরু বিকের, গরু কমি গেছে, দেখরানি খুব বেশি গরু বিকের ই বাজার। আইউক্কা আমরা আর একটু সামনে যাই। ইয়া, আল্লাহু আকবার, আমরা একটু যাইরাম। লগে থাকউক্কা, আমরা একটু সামনে যাইরাম। গরু আসলে তুলনামূলক আজকে কম, অনেক গরু হাজির বাজার গেছইন গিয়া, গোলাপগঞ্জ এমসি একাডেমির মাঠো গরু গেছে গিয়া লাগিয়া, একটু তুলনামূলক গরু একটু কম আছে আজকে। একটু আমরা সামনে যাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার কিলা লাগের, ভালা লাগের নি? ওর একটা দোকান, খুব একটা সুপরিচিত একটা দোকান। তো আমরা আরো কিছু দোকানর সাইডগুলা আছে, বাজারর নিরাপত্তার লাগি, সার্বিক নিরাপত্তার লাগি আইন শৃঙ্খলা বাহিনী জোরদার টহল আপনারা দেখতা পাররা। আপনারা একটু সামনে যাই। লগে থাকউক্কা আপনারা। আর যেহেতু মাগরিবর আর বেশি সময় নাই। মামুরে মাতাইছে। ও মামা দে, মামা দে, আইরাম, আইরাম। মামু, আইরাম, আইরাম। আচ্ছা, একটা। ও, ক্যামেরা নষ্ট অই, মামু। আচ্ছা, আচ্ছা, তোমার একটা মিনিট। আচ্ছা, আচ্ছা, আমি কইতে উনতে। আচ্ছা, ও সাইড থাকি আই। আচ্ছা, আই। ভাই, খোকা। ও সাইন, রাখালগঞ্জ বাজার কিলা গরু বিকের, কিলা কিতা না। খবর রাও। ভাই, ভাই, লাইভ চলে, ইনো লাইভ চলতে। এই ভাই, হোসেন। একটা গাই আইছে নীল। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ঈদ মুবারক। আমাদের রাখালগঞ্জ, ঐতিহ্যবাহী রাখালগঞ্জ বাজারে, আমাদের ঐতিহ্যবাহী রাখালগঞ্জ বাজারে অনেক গরু ছিল, বিক্রি হয়ে গেছে। আপনারা দেখছেন, আমার ভাই লাইভ করতেছেন। আমি আহমেদ ফরহাদ, রাখালগঞ্জের সন্তান। আমাদের বাজার আরও বড় হবে, উজ্জ্বল হবে, সুন্দর হবে, এটাই আমরা কামনা করি। আর আপনারা যারা আমাদের আচ্ছা, আমরা একটু সামনে যাইরাম। আমার এই বলে আমার বক্তব্য শেষ। আপনারা সবাই লাইভটা দেখবেন এবং আমাদের বাজারে আসবেন। আসসালামু আলাইকুম। মানে ভাই বইন অকল, ই সাইডে দিয়া ওই দেখউক্কা গরু, প্রচুর গরু বিকি গেছে, এর লাগি গেলা খালি অই গেছে। কই ভাই, কই? ভাই আসলে, আইউক্কা আমরা একটু আসিলর যে মেইন মালিক, তার লগে একটু মাতি আই। আর কিলা লাগের? হুসাইন, মানে ভাইয়াইন্তে কমেন্ট কররা, আমি পড়রাম রে ভাই, একটু তা আমার একটু বিঘ্ন ঘটের, ছাগলর বাজার আছে। আমরার হুজুর ছাতর উপরে, আমরা ছাগলর বাজার দেখাইলাম, দেখাইয়া। ছাগলর বাজার আপনারা আমরার লগে আছইন। আর ভিউয়ার্স, আপনারা আসলে দীর্ঘ সময় লগে আছলা, আর আমি আসলে আপনারারে কষ্ট দিলাইছি। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আর আলহামদুলিল্লাহ, আমি আপনারার লগে দীর্ঘ সময় মোহাম্মদ জাকির আহমদ আছলাম। ও, মামু পরে মাতমু, পরে। মামু পরে মাতমু, পরে দাও, তুমার সবটা লইয়া দেও, অইবো, অসুবিধা নাই, পরে মাতমু। তো ভিউয়ার্স, আপনারা আসলে দীর্ঘ সময় আপনারা আমরার লগে আছলা, আর কষ্ট করিয়া আপনারা লাইভটা দেখছইন। আমরা রাখালগঞ্জ বাজারর সর্বশেষ, শেষ মুহূর্তর বাজারগুলা আমরা দেখানির চেষ্টা করছি, এবং শেষ মুহূর্তর যে গরুর বাজার দেখতা পাররা, এই সাইডে প্রচুর গরু আছিল, বিকি গেছে, আলহামদুলিল্লাহ, বিকি গেছে। তো ইনশাআল্লাহ আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, ইনশাআল্লাহ এই প্রত্যাশায় আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর ইনশাআল্লাহ নেক্সট টাইম আবারও আপনারারে গরুর বাজার লইয়া আইমু, আবারও লাইভ দেখাইমু। ভালা থাকউক্কা ভিউয়ার্স, আর আবারও যারা দেশ বিদেশ থাকি দেখরা, তারার লাগি দোয়া রইল ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। খুদার গালাত তুমি কাটিলে।